근데 그렇게 못했다는 게 참 아직 난 멀었구나. 덜 성장했구나. 어른이 덜 됐구나. 내가 30살? 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이 자세로 재치기하는 게 맞대요. 이렇게 이런 자세로 재치기를 할 때는 이런 예절을 지킵시다. 나 무슨 얘기 하려고 했지? 저 무슨 얘기 하려고 했죠? 아, 블래시. 땡큐. 나 무슨 얘기 하려고 했지? 까먹었어. 아, 맞아. 30살.